దగ్గు, గొంతునొప్పి వేధిస్తున్నాయా? అయితే ఆయుర్వేదంలో అస్రం లాంటి ఈ కణాది లేహ్యం ప్రయత్నించండి. గొంతు సమస్యలను ఇది తగ్గించగలదు, హాయిని ఇస్తుంది. ఇంట్లోనే ఈజీగా తయారు చేసుకోవచ్చు. ఈ కణాది లేహ్యాన్ని ఎలా చేసుకోవాలో చూసేయండి. కణాది లేహ్యం తయారీకి కావలసిన పదార్థాలు: పిప్పళ్ళు 1 స్పూన్, మిరియాలు 1 స్పూన్, యాలకులు 1 స్పూన్, సైంధవ లవణం రుచికి సరిపడా, పటిక బెల్లం 1½ స్పూన్, తేనె 2-3 స్పూన్లు. కణాది లేహ్యం తయారీ విధానం: ముందుగా స్టవ్ వెలిగించి పాన్ పెట్టుకొని పిప్పళ్ళు, మిరియాలు, యాలకులు వేసి దోరగా వేయించి చల్లార్చుకోవాలి. చల్లారిన తర్వాత వీటిని మిక్సీ జార్లోకి వేసి మెత్తటి పౌడర్లా చేసుకోవాలి. ఈ మిశ్రమాన్ని ఓ బౌల్లోకి తీసుకొని అందులో సరిపడా సైంధవ లవణం, పటిక బెల్లం పొడి వేసి బాగా కలుపుకోవాలి. చివరగా దీంట్లో తేనె వేసి కలుపుకున్నారంటే కణాది లేహ్యం తయారైనట్టే. ఈ లేహ్యాన్ని చిన్న చిన్న ఉండల్లా చేసి నిల్వ చేసుకోవచ్చు. దగ్గు, గొంతు నొప్పి, కఫం వేధిస్తున్నప్పుడు వీటిని బుగ్గన పెట్టుకొని చప్పరిస్తే మంచి ఫలితం ఉంటుంది. 3-4 ఏళ్ల పిల్లలకైతే 1 గ్రాము, అంతకంటే పెద్ద పిల్లలకైతే 2-3 గ్రాముల వరకు ఇవ్వొచ్చు. పెద్దలైతే సుమారు 5 గ్రాముల వరకు తీసుకోవచ్చు. ఈ లేహ్యం తీసుకున్న తర్వాత కనీసం 30 నిమిషాల వరకు నీళ్లు తాగకుండా ఉంటే మంచి ఫలితం కనిపిస్తుందనేది ఆయుర్వేద నిపుణుల సలహా.